އަރިއަތޮޅު ދެކުނުބުރީ އެހެން ރަށްރަށެކޭ ވެސް އެއްފަދައިން މަހިބަދޫގެ ތަރައްގީއަށް ވެސް ސަރުކާރުން އަންނަނީ މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވަމުން. އެގޮތުން ވޭތުވެދިޔަ ހަތަރު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މިރަށުގަ ކުރިއަށް ގެންގޮސްފައިވާ ބައެއް މުހިއްމު މަޝްރޫއުތަކަށް ބަލާއިރު، މަހިބަދޫގަ ހުންނަ އަލިފްދާލު އަތޮޅު މަދްރަސާގެ ޖާގައިގެ ދަތިކަން ހައްލު ކުރެއްވުމަށް ކުރިއަށް ގެންދިޔަ 12 ކްލާސްރޫމުގެ އިމާރާތުގެ މަޝްރޫއު ވަނީ މިހާރު ނިމި ބޭނުންކުރަން ފަށާފަ. މިއީ ދައުލަތުގެ ބަޖެޓުން ޚަރަދުކޮށްގެން ކުރިއަށް ގެންދިޔަ މަޝްރޫއެއް. މީގެ އިތުރުން އަލިފްދާލު އަތޮޅު ހޮސްޕިޓަލް އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫއުގެ މަސައްކަތް ވެސް ވަނީ ނިމިފަ. އަދި މި ހޮސްޕިޓަލުގެ އާ އިމާރާތުގެ މަސައްކަތް ވަނީ މިހާރު ޕްރީ ޓެންޑަރިން މަރުހަލާގަ. އާބާދީގަ 2000އަށްވުރެ ގިނަ މީހުން ދިރިއުޅޭ އަލިފްދާލު މަހިބަދޫގެ ބިމުގެ ބޮޑުމިނަކީ 22.3 ހެކްޓަރ. މިއީ ރަށުގެ ބިން މުޅިންހެން ފުރިފަ އޮތް ރަށެއް. ދިރިއުޅުމަށް ގޯތި ދޫކުރާނެ ބިމެއް ވެސް ނެތް. އަދި ސިނާއީ މަސައްކަތްތަކާ އެނޫން ވެސް އިޤްތިޞާދީ އެކި އެކި މަސައްކަތްތަކަށް ދޫކުރެވޭނެ ބިމެއް ވެސް މިރަށުގަ އަމުދުން ނެތް. މިއީ ރަށުގެ ރައްޔިތުންނާ ރަށު ކައުންސިލްގެ ވެސް އެންމެ ބޮޑު ކަންބޮޑުވުން. ބިމުގެ ޖާގަ ނެތުމުގެ ސަބަބުން ގާތްގަނޑަކަށް މިހާރު 40އާ ކައިރިވަނީ އަހަރު މަހިބަދޫން ގޯއްޗެއް ދިރިއުޅުމަށް ދޫނުކުރާތާ. އެހެންކަމުން މަހިބަދޫގެ ދިރިއުޅުމަށާ އަދި ތަރައްގީގެ އެކި މަސައްކަތްތަކާ އިމްރާނީ ގޮތުން ހަމަ މިވަނީ ހުއްޓުމެއް އައިސް. މަހިބަދޫގެ ބިމުގެ ޖާގަ އިތުރުކުރުމަށް ބިން ހިއްކުމުގެ މަޝްރޫއު ކުރިއަށް ގެންދަން ސަރުކާރުން ވަނީ މިހާރު ޕްލޭން ކޮށްފަ. ދައުލަތުގެ ބަޖެޓުން 8 މިލިއަން ރުފިޔާ މި މަޝްރޫއަށް ވަނީ މިހާރު ވެސް ކަނޑައަޅުއްވާފަ. އަންނަ އޮގަސްޓް މަހުގެ ފަހުކޮޅު މި މަޝްރޫއުގެ މަސައްކަތް ފަށާނެ ކަމަށް ސަރުކާރުން ވަނީ ވިދާޅުވެފަ. މަހިބަދޫގެ ޒަމާންވީ މި މައްސަލަ ހައްލުކޮށްދެއްވުމަށް ސަރުކާރުން ކުރައްވާ މަސައްކަތްތަކަށްޓަކާ ރަށުގެ ކައުންސިލުން ވަނީ ސަރުކާރަށް ޝުކުރު އަދާކުރައްވާފަ. ކަމާ ގުޅުންހުރި ފަރާތްތަކުގަ މިކަމުގަ އެދިލައްވައިގެން މަސައްކަތެއް ކުރިއަށް ގެންދަމު. ދެން މި އަހަރުގެ ބަޖެޓުގަ ވެސް މަހިބަދޫގެ ބިން ހިއްކުމުގަ ކޮންމެސް ވަރެއްގެ އަދަދެއް ހިމަނާފަ އެބަހުރި. އެހެންވީމަ އެކަމަށްޓަކާ ސަރުކާރަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މަހިބަދޫގެ ތަރައްގީއަށް ސަރުކާރުން ކުރިއަށްގެންދާ ބޮޑެތި ބައެއް މަޝްރޫއުތަކުގެ ތެރެއިން ރަށުގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއު ފާހަގަކޮށްލެވޭ. މި މަޝްރޫއަށް މިހާރުވެސް 3 ލައްކައަށްވުރެ ގިނަ ރުފިޔާ ދައުލަތުގެ ބަޖެޓުން ކަނޑައަޅުއްވާފައި. މި މަޝްރޫއުގެ މަސައްކަތް މިވަގުތު ވަނީ ޕްރީ ޓެންޑަރިން މަރުހަލާގަ. މީގެ އިތުރުން މަހިބަދޫގެ މަގުހެދުމުގެ މަޝްރޫއުގެ ދެވަނަ ފިޔަވަހިވެސް ވަނީ ޕްރީ ޓެންޑަރިން މަރުހަލާގަ. މި މަޝްރޫއަށްވެސް މިލިއަނަކަށްވުރެ ގިނަ ރުފިޔާ މިހާރުވެސް ވަނީ ބަޖެޓުކޮށްފަ. މިވަގުތުވެސް މިރަށަށް އެކަނި ބަލާލިޔަސް ސަރުކާރުން ހިންގާ 12 މަޝްރޫއެއް އެކި މަރުހަލާތަކުގަ އެބައޮތް. ބައެއް މަޝްރޫއުތައް ނިމިފައިވާއިރު، އަނެއްބައި މަޝްރޫއުތަކުގެ މަސައްކަތް އަންނަނީ އެކި މަރުހަލާތަކުގަ ހިނގަމުން.